경민입니다. 굉장히 오랜만에 인사드리는 것 같습니다. 저는 열심히 돈을 벌고 있습니다. 저는 이렇게 살아가고 있고요. 저 요즘에 화장품 하나 잘못 샀는데 피부가 확 뒤집어졌습니다. 좁쌀 여드름이 지금 조명과 카메라의 성능으로 인하여 보이진 않지만 굉장히 많은 여드름이 분포되어 있습니다. 근데 이렇게 해서 제가 살아있다는 걸 보여드리기 위한 영상이었습니다. 저는 그럼 다음 영상으로 인사드리도록 하겠습니다. 다음 영상 기대 많이 해주시고요. 앞으로는 시간적 여유가 조금 생길 것 같아서 열심히 다시 한번 노력해 보겠습니다. 다음 영상으로 인사드리도록 하겠습니다. 바이.